މިހާރު މި ފުރުސަތު އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޔާސިރު އަބްދުއް ލަތީފް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ގުޅީފަޅުގެ ޕޯޓްގެ މަޝްރޫއާ ގުޅިގެން އެންވަޔަރަންމަންޓް ކޮމިޓީން ތައްޔާރުކޮށްފައިވާ ރިޕޯޓަށް ތާއީދުކުރަން. ވަރަށް ޑީޓެއިލްކޮށް މި ތިމާވެއްޓާ ގުޅުންހުރި ކަންތައްތަކަށް ލިބޭނެ ހައްލާ އަދި ކުރިއަށް ރޭވިފައި ގޮތާ ބެހޭ ގޮތުން ހަމަ ކަންތައްތައް ފާހަގަކުރެވިފައިވޭ. އަޅުގަނޑަށް ހަމަ އެ ރިޕޯޓަށް ތާއީދުކުރާ ހާލު އެހެން ވިސްނުމަކުން މި ޕްރޮޖެކްޓާ ދޭތެރޭގަ ހަމަ އެއްޗެއް ދަންނަވާލަން ބޭނުން އިއްޒަތްތެރި ރައީސް. އަޅުންމެންނަށް ނިމިދިޔަ ސަރުކާރުގަ ފެނިގެން ދިޔައީ ދިވެހިރާއްޖެއަށް ތަރައްގީ އައިއްސިއޭ ދަންނަވާފަ، މާލޭގަ 25 ބުރީގެ އިމާރާތެއް ނިންމާފަ، އެ ފޮޓޯ މުޅި ރާއްޖޭގަ ބޭނުން ކުރަމުން ދިޔަ. އަދި މި ސަރަހައްދުގަ ބްރިޖެއްގެ ފޮޓޯ އަޅުންމެން ކުޅުދުއްފުށީގެ އައިމިނަ ދައިތަވެސް ހަމަ ބަލާފަ މީ ތަރައްގީ ކަމަށް ބުނަމުން ދިޔަ. އެހެންނަމަވެސް އެ ރައްޔިތު މީހާޔަކަށެއް ވީ ފައިދާއެއް ނެތް އިއްޒަތްތެރި ރައީސް. މިތަނުގަ ބްރިޖެއް އަޅާގެންނެއް އަޅުންމެންގެ އެތަނުގަ ރަށުގަ އިން އައިމިނަ ދައިތަޔަކަށް ވީ ފައިދާއެއް ނެތް. އެހެންނަމަވެސް، މިއަދު ދިވެހިރާއްޖޭގެ އޮތްގޮތުން އަޅުންމެން އެންމެން ދިވެހި ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ކޮންމެ ހަރަދެއް ކުރެވުނު ކަމުގަވިޔަސް، ކޮންމެ ހިސާބެއްގަ ބްރިޖެއް އެޅުނު ކަމުގަވިޔަސް، އެއަކަށް އަޅުންމެން ތެރެއިން އެއްވެސް ރައްޔިތަކު ފައިސާއެއް ދައްކަން ޖެހޭ ގޮތަކަށް ނޫން މިއޮތީކީ އެ ހިދުމަތް ބޭނުން ކުރާކަށެއް. އެހެން އޮތްކަމަށް ވާއިރުގަ އަޅުގަނޑުގެ ސުވާލަކީ، އަޅުންމެން އެންމެން ދައްކާ ޓެކްސް ފައިސާ އެބަޖެހޭ ހަމަހަމަޔަށް ކޮންމެސް ނަޒަރަކުން ބެހެން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ، އަޅުގަނޑުމެންނެއް އަޅުގަނޑު މާލޭގަ ދިރިއުޅޭއިރުވެސް ބްރިޖް ބޭނުން ކުރާކަށެއް އެއްޗެއް ދައްކާކަށެއް ނުޖެހޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެންމެން ވެގެން މިތަނަށް މި ހަރަދު ކުރަނީ. އެހެންކަމުގަ ވަންޏާމު މި އެބަޖެހޭ މިއަށްވުރެން ބޮޑަށް އީވަންލީ ޑިސްޓްރިބިއުޓް ކުރެވެން. ވަރަށް ފަހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޕީޕީއެމްގެ ނިއުސް ކޮންފަރެންސެއްގަ އިއްޒަތްތެރި މެމްބަރު، މާވަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސައީދު ވިދާޅުވި، އެބޭފުޅުންގެ ވައުދެކޭ މި ގުޅީފަޅު ހިއްކާފަ ދިވެހިރާއްޖޭގަ 18 އަހަރުން ދަށުގެ ހުރިހާ އެންމެންނަށް އެ ސަރަހައްދުން ބިން ދިނުމަކީ. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑު ހަމަ ސީދާ ދެކޮޅު ކަމެއް. އަޅުންމެން އަބަދުވެސް މި ވަކާލާތު ކުރަނީ ދިވެހިރާއްޖެ ހިނގަން ޖެހޭނީ ލާމަރުކަޒީ ނިޒާމަށޭ. އަނެއްކާ އަޅުގަނޑުމެންނެއް ބޭނުމެއް ނޫން ދިވެހިރާއްޖޭގެ ހުރިހާ 18 އަހަރު ވާ ޒުވާނުންނަށް އަނެއްކާވެސް މާލޭ ސަރަހައްދުގަ މި ތޮއްޖެހުމުގެ ދިރިއުޅުމުގަ އުޅޭކަށެއް. މިއެއް ނޫން އަޅުގަނޑުމެން ބޭނުންވާ ގޮތަކީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ މީ ރަނގަޅު ޕްރޮޖެކްޓެއް، އަޅުންމެން ހިންގަން ޖެހޭ ޕްރޮޖެކްޓެއް. އެހެންނަމަވެސް، އަޅުންމެން މީގެ އެތައް އަހަރެއް ކުރިން ދެއްކި ވާހަކައެއް ހާއަލިފްގަ ޓްރާންޝިޕްމަންޓް ޕޯޓެއް ވަރަށް މުހިއްމޭ. އަޅުންމެން އެންމެންނަށްވެސް އެނގޭ ދިވެހިރާއްޖޭގެ އުތުރަކީ 8 ޑިގްރީ ޗެނަލްއަކީ އެތައް ބޯޓެއް ދަތުރުކުރާ ސަރަހައްދެއްކަން. އެހެންނަމަވެސް މިއަދާ ހިސާބަށް އައިއިރުގަ އެއްވެސް ކަމެއް އެކަމުގަ ހިނގާފައެއް ނުވޭ. އަޅުން ފާހަގަކޮށްލަން ދާދި ފަހުން އަޅުންމެން މިނިސްޓަރާ ބައްދަލުވެ އެކަމުގެ އިންޓްރެސްޓާ ހަމަ އެކަން ކުރިއަށް ދާނެ ގޮތްތަކުގެ ތަފްސީލް ހަމަ ދެއްވާފަވޭ. އެހެންނަމަވެސް މިއޮން ހުރިހާ ދުވަސްވީއިރު އެކަން ނުވެ އޮތީ އަޅުންމެން ތެރޭގަ ޕޮލިޓިކަލް ވިލްއެއް ނެތީމަ. އެކަން ކުރަން ބޭނުން ނެތީމަ. މިއަދު އަޅުގަނޑު މިކަން ކުރަން ބޭނުންވީމަ މިކަން އެބަ ކުރެވޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ގޯތި ގެދޮރުގެ ދަތިކަން މާލެއަށް ވުރެ ބޮޑަށް ފޯރާފައި އެއްވެސް ސަރަހައްދެއް ނެތް. އެއީ އަޅުގަނޑުމެން މިއޮން ހުރިހާ ދުވަހު ވެރިކަން ކުރި ވެރިން އެކަން އެގޮތަށް ބޭނުންވެގެން އެކަން އެގޮތަށް ހަމަ ކުރިއަށް ދާގޮތަށް އެކަން އެގޮތަށް ބައްޓަން ކުރީމަ. މިއަދު އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ހަމަ މިއާ އެކީގަ އަޅުގަނޑުމެން ކުޅުދުއްފުށީ ރައްޔިތުންގެ ބޯހިޔާވަހިކަން އިންތިހާ، ބޯހިޔާވަހިކަމުގެ ދަތިކަން އިންތިހާއަށް އެބަހުރި. އިއްޒަތްތެރި ރައީސްގެ ވެރިކަމުގަ އަޅުންމެންނަށް ފައްޓަވާ ދެއްވި ފްލެޓުތައް، އޭގެ ތެރެއިން 105 ފްލެޓު 8 އަހަރު ވީއިރު އަދިވެސް އެހެރީ އަޅުންމެންނަށް އެއްވެސް މަސައްކަތެއް ނުކުރެވި. އެއްވެސް މަސައްކަތެއް ނުކުރެވި އިއްޒަތްތެރި ރައީސް އެހެރީ. މީ އަޅުންމެން ހިތާމަ ކުރާ ކަމެއް. އިއްޒަތްތެރި ރައީސް، އަޅުން ގަބޫލު ކުރަން ދިވެހިރާއްޖޭގަ މިތިބި ހުރިހާ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ލިބެން ޖެހޭނެ. އަދި ހާއްސަކޮށް މާލޭގަ ދިރިއުޅެމުންދާ ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކީ އިންތިހާޔަށް ބޯހިޔާވަހިކަމުގެ ދަތިކަން ދިމާވެފަ ބައެއް. އެބޭފުޅުންނަށްވެސް ބޯހިޔާވަހިކަމުގެ ދަތިކަމަށް ހައްލެއް ލިބެން ޖެހޭނެ. އެހެންނަމަވެސް، އަޅުމެން އެންމެން ޓެކްސް ފައިސާއިން ހަރަދުކޮށްގެން ހިއްކާ ކަމަށް ވަންޏާމު، އަޅުމެން ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އޭގެ ހަމަ އެއް ހަމަޔަކުން އަމަލު ކުރެވެން ޖެހޭނެ ކަމަށް އަޅުން ގަބޫލު ކުރަން. 1.8 ބިލިއަން ރުފިޔާ އަޅުގަނޑުމެން ފެންމައްޗަށް މިތަން ނަގަން ހަރަދު ކުރާ އިރުގަ އިއްޒަތްތެރި ރައީސް، އަޅުންމެން ހަމަ އެބަ ޖެހޭ ކުޅުދުއްފުށީގެ ބަނދަރަށްވެސް އިންސެންޓިވްސް ދީގެން އެކަންތައްތައް ވެސް ތަރައްގީ ކުރެވޭނެ އުސޫލުތަކެއް ގެންނަން އިއްޒަތްތެރި ރައީސް. ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މިއަދު މިއުޅެނީ ކުޅުދުއްފުށީ ކައުންސިލްއަށް ތިބި 14 މެމްބަރު، 14 މުވައްޒަފުން އިއްޒަތްތެރި ރައީސް. ދިވެހިރާއްޖޭގެ އެ އާބާދީގަ އޮތް އެއްވެސް ކައުންސިލެއް ނޯންނާނެ އެވަރުގެ މުވައްޒަފުން މަދު ތަނެއް. ހަމަ އެއްވެސް ގޮތެއް އަޅުގަނޑަށް ނުފެނިގެން މިއުޅެނީ އެކަމުގަ ކުރިއަށް ދެވޭނެ. ހަމަ އެއާއެކީ އަޅުން ފާހަގަކޮށްލަން، އެތަނުގަ މަގުތައް ބަލަހައްޓާލަން ވިޔަސް ބޭނުންވި ޕަބްލިކް ވޯކްސް އަޅުން މިދިޔަ އަހަރުން ފެށިގެން މި މަސައްކަތް ކުރަނީ އެތަން ހިންގާލާނެ ބަޖެޓެއް ނުލިބިގެން. ހަމަ އެއްވެސް ގޮތެއް ނުފެނިގެން އަޅުން މިއުޅެނީ. މީ އަޅުން މި ދަންނަވާ ވާހަކަޔަކީ އަޅުންމެން ޕާޓީއަކީ އަބަދުވެސް ލާމަރުކަޒު ކުރުމަށް ވަކާލާތު ކުރާ ޕާޓީއެއް. ދިވެހިރާއްޖޭގެ ކުރެވިފަ ހުރި ސާވޭތަކުން މި ދައްކަނީ 2050 އަންނަ އިރުވެސް މުޅި އެންމެ މިދާ ގޮތަށް ދާނަމަ، މުޅި އެންމެ މާލެ ސަރަހައްދަށް ޖަމާ ވާނެ ކަމަށް. އެހެން މިކަމާ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް، ކުޅުދުއްފުށީގެ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ނުލިބި، މިތަނަށް 1.8 ބިލިއަން އެޅުމަކީ އަޅުގަނޑު ގަބޫލު ކުރާނެ އުޒުރެއް ނޫން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ.